আসসালামু আলাইকুম। তো আজকে আমরা বউত খুশির একটা খবর আমরা কইমু, আপনে তো হুনার পরে নিশ্চয় খুশি অইবা। আমরার নাটক তো প্রায় আজকে 100 কটা করিয়া আছি, 127টা না 28টা। তো 127টার মধ্যে প্রায় 20-25টা নাটকও আমরার আবুলে বিয়া করছইন, কিন্তু আইজ পর্যন্ত তান বউ ঘরো আনতে পারছইন না। তো আজকে তানর আখতে নিকা, আর আজকে ইনশাল্লাহ বউ ঘরো আইবো, আইবো। বিকাল অইলে তাইন মোটামুটি তানর ঘরো বউ আইবো ইনশাল্লাহ। তো তানর বিয়াত আমরা আইছি আজকে তানর বাড়িত। আর বিয়াটা একদম শর্টে, এক তো লকডাউন, আর এক তো এই লকডাউনর কারণে আমরা একটু শর্টে আরি, সুন্নতি টাইপে বিয়াটা অর। তো সব আছইন আমরা এখানো, ডাইরেক্টর থাকি লইয়া আমরার অভিনেতা বা জাকারিয়া ভাই, আব্দুল হক দা সব আছইন এখানো। তো তাইন তাইন কইবা, আর পরে আমরা লাস্টে আবুলর লগে মিলাইমু। আসসালামু আলাইকুম। আজকে আমরা সব আইছি আমরার আড়ুয়া আবুলর বিয়াত। নাটকো তো বউত বিয়া লাগছে, ছুটছে, বউত রায়বারিও আবুলে করছইন। আর এখন তো আর আরো কে রায়বারি করিয়া মোটামুটি আবুলর বিয়া লাগাই দিছে। তো আজকে মোটামুটি বিয়াটা কমপ্লিট অইবো, আশা করি দোয়া করবা আপনাইন্তে আমরার আবুলর আগামী ভবিষ্যতর লাগিয়া। আর বিয়াটা আনুষ্ঠানিকভাবে অইতো আছিল, একটু বড় ধরনের ফাংশন উংশন অইতো আছিল। লকডাউনর কারণে, কারণ সরকারর তো নিয়মগুলা মানতে লাগে, নির্দেশগুলা মানতে লাগে, যার কারণে ই ব্যবস্থা দেওয়া অইছে না। তবে পরবর্তী সময়ে হয়তো এটা অইবো আবার। আজকে আমরা বরাক কণ্ঠ পুরা পরিবার আমরা এখানে উপস্থিত অইছি আমরার আবুল ভাইর বিয়াত। তো এখানো আপনে দেখতা পাইতরা আমরা সব আই গেছি, প্রায় এক দুইজন বাকি থাকছে, হয়তো রাস্তাত আইতরা, আর আশা করি সব আই যিবা। এখন আমি আমরার আবুলর ভবিষ্যৎ আগামী দিন সম্পর্কে আপনাইন্তর গেছে কিছু বক্তব্য রাখার লাগি আমি জাকারিয়া ভাইরে বলি। আসসালামু আলাইকুম ভিউয়ার্স। তো আজকে তো আমরা আবুলর আখতে নিকাত আইছি, তো বাকি লুকমানে আর ফেরুল ভাইয়ে তো মোটামুটি সব কইলিছইন। আমি আবুলরে মানে আমরা বরাক কণ্ঠ ফ্যামিলির তরফ থাকিয়া অ্যান্ড বরাক কে নিউজ, সত্যের সন্ধানে তিনোটা সংগঠনর পক্ষ থাকিয়া wish you a very very happy married life। আর তান তান দুইও কাপলর মানে ম্যারিড লাইফটা মানে সাকসেসফুল অইতো, সুখে শান্তিতে একটা সুন্দর জীবন গঠন অইতো, ওটা কামনা করি। আর বিশেষ কিছু কইলাম না, ধন্যবাদ। আসসালামু আলাইকুম। আজকে আমরা দেখরা সারা আইছি, আমরার এক ছোট ভাই আবুলর আজকে বিয়া। আমরা বরাক কণ্ঠ পরিবারর আজ প্রায় নাটক প্রায় 125-26টা বনি গেছে, বউত দিন অই গেছে, আমরার ঘরো বিয়াও অইছে না প্রথম। তো আমরা একটু আর ফুর্তি লাগে যে আমরা বরাক কণ্ঠ পরিবারর আজ প্রথম একটা বিয়া অর, আমরা বিয়ার অনুষ্ঠান আইছি। বিভিন্ন জাগাত দেখি বিভিন্ন নাটক যারা বানায় তারা ওলা বিয়াত গিয়া কিছু ফুর্তি ফুর্তি করে। তে আমরা মনে মনে ভাবি যে আমরা হলে একটা বিয়া লাগতো, আমরা ফ্যামিলিটা ফুর্তি করলাম মানে। আল্লায় ইটা কবুল করি লিছে। আজকে আমার ছোট ভাই আবুলর বিয়া, আমরা সারা আইছি। আর দোয়া করবা তারা যে জীবন যেলা সুন্দর অইয়া যায়। 24 carat pure gold from Bian Majumdar. আমি দিছি না, মানে, কমিটি গেছে, মাঝে মনে আমি দিছি। ও মাত্র আমরার খাজুর এখনো মুখো রইছে। ও, মাত্রে, মানে, ও মাত্র আবুলে কবুল কইছে। আড়ুয়া আবুলে নাই তো, না? জি না, জি না, আড়ুয়া আবুল তো নাটক। আর রিয়েল লাইফও তো, মানে, বালা। মাত্র কবুল কইয়া আমরা আবুলরে লইয়া মসজিদ থাকি বারইয়া খাজুর খাইয়া খাইয়া মোটামুটি আবুলর বাড়ির বারিন্দাত আই গেছি। এখন দুইজন রইছইন, এর লাগি আফসোস লাগে। অভিনেতা অকল আইছইন না, তারা যেন ব্যস্ততার মধ্যে হয়তো আছইন, এর লাগি আইছইন না। এখন আমরা যেন আবুল ভাইরে কইমু কিছু কল। শুক্রিয়া, আসসালামু আলাইকুম। আজকে আজকে আমার শুভ বিবাহ হইছে। আপনারা সবার কাছে আমার বিশেষ আবেদন, আমার লাগি দোয়া করবা। আর সবেও মানে আল্লায় দুনিয়ার বেশিরভাগ জিনিস হালাল করিয়া দিছইন, আর সীমিত কিছু জিনিস হারাম করিয়া দিছইন। যেমন জিনারে হারাম করিয়া দিছইন, আবার বিয়ারে হালাল করিয়া দিছইন। এর লাগি এই সমস্ত জিনিস থেকে বাঁচতে গিয়া বিবাহ করাটা অত্যন্ত ভালো। আর যেমন ধরইন সুদরে হারাম করিয়া দিছইন, আবার ব্যবসারে হালাল করিয়া দিছইন। এই হারাম কাজগুলা থেকে বাঁচিয়া থাকবা, আপনারার বিশেষ আবেদন। আর বিশেষ করি আর কিছু কওয়ার নাই আজকের দিন, আমার লাগি দোয়া করবা খাস করিয়া। বিশেষ করি আরেকটা কথা হইছে, আমার অত্যন্ত খুশি লাগে আজকের দিনে যে আমার বরাক কণ্ঠর সব সহপাঠী উপস্থিত হইছইন। এর মধ্যে দুই একজন আইছইন না হয়তো কোনো অসুবিধার কারণে, বাকি সবও আইছইন। এর লাগি আমি অত্যন্ত খুশি। ধন্যবাদ, ধন্যবাদ সব আওয়ার লাগি। আর আমরার পক্ষ থাকি অইলো তুমার বাকি জিন্দেগিটা সুন্দরভাবে কাটউক, তুমার ভবিষ্যৎ উজ্জ্বল হোক, আর তোমাদের মধ্যে মিল মহব্বত, প্যার, ইশক আর মহব্বত যা কিছু আছে, নিয়ম হইলো মানে বিবাহর পরে যে প্রেম ভালোবাসাটা হয়, ওটা হইলো বৈধ। আর ওটা ইসলামে মানে ওটারে ইসলামের একটা ওটা গ্রহণযোগ্যতা আছে। কারণ আমরা দোয়া করবো যে এখন তোমাদের মধ্যে যে মিল মহব্বতটা খুব বেশি বাড়উক, আর তোমাদের ভবিষ্যৎ উজ্জ্বল হোক। কেউ কোনো দোয়া দিবার থাকলে আবুলরে এখন দিলেও ভিডিও। আসসালামু আলাইকুম। আজকে আবুলর বিয়া, তো আমরা সব আইছি, খুব ভালা লাগছে, খুশি হইছি। আর ও আবুলর নাটক একটা আগে বানানি হইছিল, চকি কাটিছিল, তে মোটামুটি দোয়াটা কামো লাগিছে আপনারার। এখন আর আল্লাহ দিলে চকি উকি কাটিতো না, এখন মানে তো বুঝবা পাররায় আপনারা। তো দোয়া করবা তান তানর লগে, আর আমরাও দোয়া করি আল্লাহর কাছে যে তান তান দুইজনের দাম্পত্য জীবন সুন্দর এবং সুখীময় হয়, ইনশাআল্লাহ। দোয়া করবা সবাই। ও বুঝছি, এর লাগি কবুল অইবার সময় লাগছে না। ফট করে কই দিছে। আগর তো প্র্যাকটিস আছে। কবুল হইলো কি মানে যত জলদি কবুল জিনিসটা যত জলদি কইবে, অত নেকি না, না, এর মধ্যে প্র্যাকটিস তো আগর আছে না। আরো কি মানে হইছে না? নাটকও কই। নাটকও তো ইয়া, অভ্যাস আছে। কিছু অভ্যাস আছে, আর এখন অভ্যাস এটা নাটকও তো অভিনয়, আর এখন তো real life. Real লাইফো কিতা অবস্থা হয়, ইখান যেইন কবুল কইন, যারা কইলিছইন এরা বুঝ পাইবা, আর যারা কইছইন না এরা তো বুঝতা নায়। কারণ সময় যতটুকু উপরে চেয়ার বার বইবা, যেন বিয়ার বছর চেয়াদি বার বইন, এক কথা থাকে না নি? তখন বুঝা যায় আর কি। এর মানে তাইন বিয়া করিয়া বহুত কষ্টে আছইন, আমি বুঝতে জি না, জি না, আমি বহুত সুখে আছি। আলহামদুলিল্লাহ, আল্লাহ বহুত সুখে রাখছে। কষ্ট টষ্ট নাই। আমার লিস্টো আই গেছে আবুল এখন। আগে আছলো অন্য লিস্টো, কাওয়ারার লিস্টো, এখন বিয়াতির লিস্টো। হুনা যায় বিয়া করে মানুষ বদলি যায়। তে সবে দোয়া করবা যেন আমরা আবুল ভাইকেও বদলে না। বদলি যায় তে আর উপায় নাই। আর নানি, আমরা সাদ ভাইরে কইয়া। আও, সাদ ভাই, আও। বিয়া উপলক্ষে একটা গান কও তুমি। একটা গান কও তুমি। আসলে বাত ইয়ে কি, ইয়ে শাদি নেই, সমঝোতা হ্যায়, বুঝছইন নি? আশা করি তান বিয়াটা সফল থাকুক, বাকি জীবনটা ধন্য যাউক। আসলে বিয়া করতে বিয়া করের আর বেআক্কলর রুজ মরের, বুঝছইন নি? আসসালামু আলাইকুম। মনে রেলগাড়ি দৌড়ায়, মনে রেলগাড়ি দৌড়ায়। কত মায়ার আবুল ভাই তুমি আইজ ফাঁসিলায়, মনে রেলগাড়ি দৌড়ায়। আবুল ভাই রে, ফাঁসাইলিতরা তাই। আইজ ফাঁসিছইন আমার আবুল ভাই, বুঝছইন নি? দোয়া করবা আমরা আবুল ভাই বাকি জীবন সুস্থ ভালো থাকো। তো যদি বদলি যায়, তার বাদে আমরা লস হইব। আচ্ছা, ঠিক আছে, আপনারা দেখবা, ভালা আছে, সব সুস্থ। বহুত হাসি ফুর্তি করলাম আপনারার লগে, খাস করি আবুলর লগে দোয়া করবা হকলে, খেয়াল করি দোয়া করবা। বাকি আগামী যেটা চিন্তা খালি আমার না, দুইজনে করে। এখন দুইজন, বাদে তিনজন, বাদে চারজন। না, সমস্যা এখান না, মাত্র একটা বেটিন্তে কান মন্ত্র দিন তো, দিয়া বেটায় নষ্ট করিলে। না, আশা করি আমরা এটা হইতো না। কান মন্ত্র হুনিও না। ঠিক আছে। তো যেহেতু লকডাউন, আমরা আগেও কইছি, তো লকডাউনর সময় বিয়া অটার লাগি পার্টি হইছে না, পার্টি ইনশাল্লাহ নেক্সট হইব। আর বিয়া তো না খাইয়া কিলা কিরকম লাগে, তো ওটার লাগি আমরা আইছি এলাহি হোটেলো, তো ওখানে মোটামুটি একটা পার্টি হইব, যেটা হোক আজকে। এলাহি হোটেল এখান তার তো, তার লাগি মানে একটা ফাস্ট ফুড দের, মানে পুরা পার্টি নাই, পার্টি ইনশাল্লাহ লকডাউন শেষ হোক, লকডাউন শেষ হওয়ার পরে সবর দাওয়াত আছে ইনশাল্লাহ। আর আপনারা কেউ মাইন্ড করবা না, দোয়া করবা, আর কমেন্ট করিয়া জানাইবা যেন দোয়া দিবা, বুঝছইন? প্রিয় ভিউয়ার্স, আমরার বরাক কণ্ঠ সত্যের সন্ধানে পরিবারের এক সদস্য আবুল হোসেন ভাইর আজকের শুভ বিবাহ হইছে। আমরা সবাই শরিক হইছি, আলহামদুলিল্লাহ, খুব আনন্দ ভোগ করছি, খুব সুন্দর মতে বিয়া হইছে। মসজিদো আমরা আকদো শরিক হইছি। আমরা নিজেও আল্লাহর কাছে দোয়া করিয়ার, আপনারা সবার কাছে দোয়া চাইয়ার যে আল্লাহ তাবারক ওয়া তাআলা আবুল ভাইর দাম্পত্য জীবনরে শান্তি, সুখ দি ভরপুর করিয়া দিতা, ওটাও আমরা কামনা করি। আর আবুল ভাইরে বিশেষভাবে আজকের এই শুভ বিবাহ উপলক্ষে মোবারকবাদ জানাইয়ার, তান মিসেসরেও মোবারকবাদ জানাইয়ার।